హలో హాయ్ నమస్తే, నేను మీ కవిత. వెల్కమ్ టు చిన్ని కుటుంబం. అందరు ఎలా ఉన్నారు అనేది నాకు కామెంట్ సెక్షన్లో షేర్ చేయండి. ఈరోజు మీతో షేర్ చేసుకోబోతున్న రెసిపీ 2 మినిట్స్లో మగ్ బ్రౌనీని. ఈ 2 మినిట్స్ బ్రౌనీని కరెక్ట్ ఇంగ్రీడియంట్స్తో కరెక్ట్ కొలతలతో చేస్తే కనుక బయట బేకరీలో దొరికే కంటే కూడా చాలా టేస్టీగా వస్తుంది. చాలా సింపుల్గా క్విక్గా ఇంట్లోనే పిల్లలకి కానీ పెద్దలకి కానీ బయటికి వెళ్ళకుండా అప్పటికప్పుడు ఇన్స్టెంట్గా ఈజీగా ప్రిపేర్ చేసుకోవచ్చు. సో ఈ 2 మినిట్స్ మగ్ బ్రౌనీని ఎలా ప్రిపేర్ చేసుకోవాలనేది ఇప్పుడు ఈ వీడియోలో చూసిద్దాం. ఇంకెందుకు ఆలస్యం, స్టార్ట్ చేసిద్దామా మన ఈ టేస్టీ రెసిపీని. ముందుగా ఈ బ్రౌనీని ప్రిపేర్ చేసుకోవడానికి ఒక కాఫీ మగ్ని తీసుకోవాలి. ఇంట్లో వెడల్పుగా ఉండే ఏ కాఫీ మగ్ని అయినా కూడా మనం వాడుకోవచ్చు. ఇప్పుడు ఈ బ్రౌనీలోకి మెయిన్ ఇంగ్రీడియంట్ మైదా పిండిని 4 టేబుల్ స్పూన్ అనేది మనం యాడ్ చేసుకోవాలి. ఈ బ్రౌనీకి కరెక్ట్ ఇంగ్రీడియంట్స్ వాడితే మనకి టేస్ట్ అనేది పర్ఫెక్ట్గా వస్తుంది. అలాగే ఇప్పుడు ఇందులోకి 2 టేబుల్ స్పూన్ కోకో పౌడర్ని యాడ్ చేసుకోవాలి. ఈ కోకో పౌడర్ అనేది మనకి ఏ సూపర్ మార్కెట్లో అయినా అవైలబుల్గా ఉంటుంది. అలాగే 2 టేబుల్ స్పూన్ ఆఫ్ షుగర్ని కూడా యాడ్ చేసుకోవాలి. ఇప్పుడు ఇందులోకి 1/4 టీ స్పూన్ బేకింగ్ పౌడర్ని యాడ్ చేసుకోవాలి. అలాగే చిటికెడు సాల్ట్ని యాడ్ చేసుకొని స్పూన్తో మొత్తం కూడా కలిసే విధంగా ఒకసారి కలుపుకోవాలి. ఇలా స్పూన్తో కలపడం వల్ల పౌడర్స్ అన్నీ కూడా ఈక్వల్గా స్ప్రెడ్ అవుతాయి. ఈ విధంగా 1 నిమిషం పాటు అన్నీ కలిసే విధంగా కలుపుకోవాలి. ఇప్పుడు ఇందులోకి 4 టేబుల్ స్పూన్ ఆఫ్ కాచి చల్లార్చిన మిల్క్ని యాడ్ చేసుకోవాలి. అలాగే ఇప్పుడు ఇందులోకి 2 టేబుల్ స్పూన్ ఆఫ్ బటర్ని కానీ గీని కానీ యాడ్ చేసుకోవచ్చు. ఇక్కడ నేను బటర్ని వాడాను, కావాలంటే మీరు గీని కూడా యాడ్ చేసుకోవచ్చు. బటర్ని యాడ్ చేయడం వల్ల బ్రౌనీ అనేది చాలా సాఫ్ట్గా వస్తుంది. ఇప్పుడు స్పూన్తో మొత్తం కూడా కలిసే విధంగా బాగా కలుపుకోవాలి. ఇక్కడ మనం ఎంత బాగా కలిపితే మన బ్రౌనీ అనేది అంతే పర్ఫెక్ట్గా వస్తుంది. ఈ బ్రౌనీకి ఇక్కడ మనం 4 టేబుల్ స్పూన్ కాచి చల్లార్చిన మిల్క్ని యాడ్ చేసుకున్నాం. ఇన్ కేస్ బ్యాటర్ కానీ కాస్త హార్డ్గా అనిపిస్తే మరో టేబుల్ స్పూన్ మిల్క్ని యాడ్ చేసుకోవచ్చు. ఇప్పుడు స్పూన్తో మొత్తం కూడా కలిసే విధంగా కాస్త లూజ్ కన్సిస్టెన్సీ వచ్చే వరకు కలుపుకోవాలి. సో ఇక్కడ చూసారు కదా, మనకి కన్సిస్టెన్సీ అనేది ఈ విధంగా ఉండాలి. ఇలా అంతా కలుపుకున్న తర్వాత స్పూన్తో ఈక్వల్గా స్ప్రెడ్ చేసుకోవాలి. అప్పుడే మనకి బ్రౌనీ అనేది ఈక్వల్గా వస్తుంది. ఫైనల్గా ఇందులోకి చాకో చిప్స్ని యాడ్ చేసుకోండి. ఇది ఆప్షనల్ మాత్రమే, లేదా మీరు డ్రై ఫ్రూట్స్ని కూడా యాడ్ చేసుకోవచ్చు. ఇలా ప్రిపేర్ చేసుకునే మగ్ని తీసి ఓవెన్లో ఒక 2 నిమిషాల పాటు 180 డిగ్రీస్లో బేక్ చేసుకుంటే సరిపోతుంది. 2 మినిట్స్లో మనకి బ్రౌనీ అనేది చాలా పర్ఫెక్ట్గా వస్తుంది. ఒక 2 మినిట్స్ తర్వాత మనకి బ్రౌనీ అనేది చాలా హాట్గా ఉంటుంది కాబట్టి హ్యాండ్ గ్లోవ్తో కానీ నాప్కిన్తో కానీ తీస్తే సరిపోతుంది. ఇక్కడ చూసారు కదా, మన బ్రౌనీ అనేది చాలా పర్ఫెక్ట్గా బేక్ అయిపోయింది. చూసారు కదా ఇక్కడ మనకి బ్రౌనీ అనేది ఎంత ఇన్స్టెంట్గా ఈజీగా ప్రిపేర్ చేసుకోవచ్చో. ఇప్పుడు గార్నిషింగ్ కోసం హర్షీస్ చాక్లెట్ సిరప్ని ఫైనల్గా స్ప్రెడ్ చేసుకుంటే సరిపోతుంది. ఇది ఆప్షనల్ మాత్రమే. చాక్లెట్ సిరప్ లేకపోయినా సరే డైరీ మిల్క్ని కానీ డార్క్ చాక్లెట్ని కానీ ఒక 2 నిమిషాల పాటు మెల్ట్ చేసుకొని స్ప్రెడ్ చేసుకుంటే కూడా సరిపోతుంది. ఫైనల్గా మనకి 2 మినిట్స్ మగ్ బ్రౌనీ అయితే రెడీ అయిపోయింది. ఈ బేకరీ స్టైల్ బ్రౌనీని పిల్లలకి ఎప్పుడు కావాలంటే అప్పుడు ఈజీగా ప్రిపేర్ చేసేయచ్చు. ఐ హోప్ ఈ వీడియో మీ అందరికి నచ్చింది అనుకుంటున్నాను. నచ్చిన వాళ్ళు మీరు ట్రై చేసి ఎలా వచ్చింది అనేది నాకు కామెంట్ సెక్షన్లో షేర్ చేయండి. నా ఛానల్ని ఫస్ట్ టైం చూసే వాళ్ళు సబ్స్క్రైబ్ చేసుకోండి. దాని పక్కన బెల్ ఐకాన్ ఉంటుంది, దాన్ని క్లిక్ చేస్తే నేను అప్లోడ్ చేసిన ప్రతి ఒక్క వీడియో మీకు నోటిఫికేషన్ వస్తుంది. స్టే హోమ్, స్టే సేఫ్. థ్యాంక్ యూ ఫర్